मन की आर्थिक सहायन समकूर्चिन मरक संस्थ अलोहा आ संस्थ तरपुन फ्रानी वारी बाबू विश्रुत इकड़ुन्नारु अलोहा मैंड मैंड मैथ दानि गुरिंचि वारु ओक रेंडु मातलु चेप्तारट मी तोटि. गुड आफ्टरनून एवरीवन. I represent Aloha Mind Math. Many of you have heard about Aloha programs through your friends, other sources, our website. I'll let you explore what Aloha program does through our website. I'll not get deeper into it because I don't want to take up so much of your time. But I wanted to take this moment to thank all the organizers of Aloha, at the same especially Suresh Babu and Sridhar Sattuluri from Irvine Center, who encouraged me to be part of Manabadi program and gave me an opportunity to support this. Aloha, especially in Southern California region, we have about 10-15 locations. You can visit our website at alohamindmath.com and find the nearest location for your child. We work with 5 to 12 year old students. We teach abacus methods and teach math, but math is the only tool we use for your child's long-term learning. I don't want to say, I can keep on going about what Aloha is, but here this is my student Vishrut, and he was very brave to be on the stage in front of this large crowd and show you the mind math methods that we use in the class. Vishrut, are you ready? Okay. Yes. Okay. Let me call out the numbers for you, okay? Close your eyes. You ready? Add 2, add 2, take away 4, add 5, add 1, add 1, take away 7, add 9. What's your answer? 9. Let's try one more, a little bit faster. Ready? Add 5, add 2, take away 6, add 3, take away 4. What do you have? 0. Let's try a couple of two-digit numbers. You ready? 22, add 2, take away 4, add 5, add 4, take away 9, add 51. 71. So this is just the glimpse of what we do in the class. We have once in a week 2-hour classes at our physical locations. We have mind math is not the only program we offer. We also offer a reading writing program. We have a reading writing program is the school curriculum based program, and again you can find the nearest location you and explore more. We offer a 2-hour trial session for both of our programs. Again, thank you so much for letting me be here. Thank you so much for letting Aloha support Manabadi. Aya, మీరంతా ఓపిక్గా సహనంగా బయటికి వెళ్ళిపోకుండా ఇక్కడే కూర్చున్నారు కాబట్టి మన పెద్ద ఆయన మళ్ళీ ఇంకోసారి పిలుస్తాను. ఇంకో రెండు బహుమతులు ఇద్దాం. ఈసారి మీరు దియ్యద్దు. నేను నా కూతుర్ని పిలుస్తా తీమని. బంగారు ఇట్రా నాన్న, నన్న సిమీ వ్యాలీ తప్పితే ఏమైనది? మొత్తానికి వేరే ఊరు ఏదో వచ్చిందండో. ఎక్కడికి వెళ్ళిపోయింది బంగారం? బంగారం ఇక్కడ రామా. మళ్ళీ ఇప్పుడు నేను నీకు మైక్ ఇస్తాను, చదవాలి. ఇందాక చెప్పినట్టండి, ఇది విద్యార్థి పేరు, విద్యార్థిని. ఓకే, ఈ విద్యార్థిని పేరు చదువుతుంది. వర్షిష్ఠారెడ్డి నెన్నూరు అర్వైన్ సెంటర్ నుంచి అండి. అదిగో నాన్నగారు వచ్చేస్తున్నారు. మాస్టర్ ఆ చిన్న పాపను ఇక్కడికి పంపించండి. నాన్న అక్కడ రామ్మా. ఏ నువ్వు నాకు తెలుసు, నీ పేరు దియా కదా? దియా అంటే ఏంటో తెలుసా? ఓ వెరీ గుడ్. లైట్.
సో ఇప్పుడు ఎవరికి లైట్ వెలిగిస్తావో చూద్దాం. తీ ఒకటి ఇక్కడ రా. ఇంతకెందాలు ఏంటో డబ్బా మూసి ఇచ్చారు, ఏమిచ్చారు? మూసేసిన డబ్బా ఇచ్చారు, ఏమిచ్చారు ఇందాక ఆయనకి? సాన్ డియాగో ప్రసూనం కరణ్ సుఖేజా కరణ్ సుఖేజా సాన్ డియాగో నుంచి కరణ్ సుఖేజా చూస్తున్నారు లేదో ఇచ్చిడి నాగేమ్మ ఈసారి. చేతన్ కుంటుమల్ల సెరిటోస్ ప్రసూనం విద్యార్థి. చేతన్ కుంటుమల్ల గారి నాన్నగారు వస్తున్నారు. చాలా ధన్యవాదాలమ్మా. సో మనం మళ్ళీ మైక్ మీకు ఇచ్చేస్తున్నాను. మీ మైక్ మీరు ఫీల్ అవుతున్నారు నేను మైక్ ఎక్కువసేపు పట్టుకున్నానని, లేదా ఫీల్ అవటం లేదు మీరు? లేదండి, మైక్ మీ మైక్ మీకు ఇస్తేనే బాగుంటుంది. చాలా సంతోషం అండి. మీకు చిన్న గేయం వినిపిస్తానండి. ఇది మా అక్క జ్యోతిర్మయ రాశారు. ఆ మధ్య మనం సిలికానాంధ్ర విశ్వశాంతి అనే థీమ్ తోటి సుజనరంజని పత్రిక విడుదల చేశాం. ఆ పత్రిక కోసం రాసిన గేయం విశ్వశాంతి మీద. మీరు గమనించుంటే ఆ సుజనరంజని ముఖ చిత్రం ఈ గేయం ఆధారంగానే గీయబడింది. విశ్వశాంతి పావురం వేదభూమి భారతం, విశ్వశాంతి పావురం వేదభూమి భారతం, మత సహనం మతమైన మా జనానికి వందనం. రోగము దుఃఖము మరణము చూసి రోసి సన్యసించి, రోగము దుఃఖము మరణము చూసి రోసి సన్యసించి, సిద్ధార్థుడు బుద్ధుడయ్యే అహింసావాది అయ్యే. అసతోమా సర్గమయ అన్నదయా బుద్ధగయ, ఆ కరుణామూర్తికిదే అర్పించద వందనం. విశ్వశాంతి పావురం వేదభూమి భారతం. సంగ్రామపు భూమిలోన నెత్తుటి మడుగులు చూసి సామ్రాట్టే తల్లడిల్లే, సంగ్రామపు భూమిలోన నెత్తుటి మడుగులు చూసి సామ్రాట్టే తల్లడిల్లే, అహింసావాది అయ్యే అతని ధర్మచక్రమే మన పతాక చిహ్నమాయే. అవనిలోన కీర్తిగన్న అశోకునికి వందనం, అవనిలోన కీర్తిగన్న అశోకునికి వందనం. విశ్వశాంతి పావురం వేదభూమి భారతం. మూడు పదులు నిండగనే మోహముద్గరమ్ముతోటి అద్వైతము చాటినారు జగద్గురువు శంకరులు. సౌందర్యలహరిలోని భక్తినావ నడిపినతడు ఆదిశంకరాచార్య అందుకునుమిదే వందనం. విశ్వశాంతి పావురం వేదభూమి భారతం. అమెరికా వేదికపై ఆర్షధర్మ ఔన్నత్యం చాటి చెప్పెనొక యువకుడు పరమహంస అతని పేరు. చాటి చెప్పెనొక యువకుడు పరమహంస ప్రియ శిష్యుడు. కాషాయపు టీవీ తలచి గర్వించు జనులు భరతజాతి వివేకానంద స్వామి. భరతజాతి వివేకానంద స్వామి. విశ్వశాంతి పావురం వేదభూమి భారతం. సేవ చేయ మనసు లేక ప్రార్థించే పెదవులేల, కరుణ చూసి ఆదుకోని కరములేల కన్నులేల, అన్న ప్రేమమూర్తి తెలుసా ఆమె మదర్ తెరిస్సా. భరతరత్నమై నిలిచిన ఆ అమ్మకు వందనం. విశ్వశాంతి పావురం వేదభూమి భారతం. అయం ప్రణయం ప్రళయం రెండు పదాలు వింటే రెండిటికి ఒకటేనండి తేడా. ప్రణయం ప్రళయం ఆ రెండిటికి ఓ నాలుగు పోలికలు చెప్తాను, విని ఆనందించండి. జీవితాన్ని రంగులమయం చేస్తే ఆకాశం, మార్చి మసి చేస్తే పిడుగుపాటు. అనుక్షణం అంటిపెట్టుకుని ఉంటే మలయమారుతం, అగాధాలకు విసిరేస్తే పెనుగాలి. జీవితాన్ని వెలిగిస్తే కాంతిదీపం, కార్పణ్యంతో కార్చేస్తే కార్చిచ్చు.
वंटरी तनप दाहं तीरिस्ते जीवनाधारं मुंचेसी उसुरु तेस्ते सुनामी मनुगड़कु आधारमैते विश्वंभर निराधारंगा निलबड़िते भूकंपं पंचभूतात्मकमैते प्रणयं पंच प्राणालनु हरिस्ते प्रलयं ఈ బాలబడి చిన్నారులు అక్షరమాల గీతాన్ని ఆలపించబోతున్నారండి మైకిల్ ని చూసిన సరదాలో వాళ్ళు పాట పాట పాడడం మర్చిపోయి మైకిల్ తో ఆడుకుంటున్నారు అయ్యా మేము చాలా పొరపాటు చేసామండి పిల్లల్లో ఇంత ఎనర్జీ లెవెల్ ఉందని తెలిస్తే వీళ్ళకి మైకులు అక్కర్లేదు మైకులు లేకుండా మనం ఎప్పుడో పాడించుకుని ఉండేవాళ్ళం ఒక్కసారి చిన్నారిని ఆశీర్వదించండి వాళ్ళ పేర్లు చెప్తాను అశ్విన్ ఆరతి కట్ల వెనెత్ కనుమెల్లి హాసిని ఊటుకూరి మిలన్ చంద్రన్ ప్రియాంక యాతం రేణు దొమ్మేటి రోహన్ చింతకుంట రోహన్ కంద్రు శ్రీహర్షన్ కాకుమాను సౌర్య చిలుకూరి బలసి కేసనకూర్తి కీర్తన గగనం క
किशोर समन्यु तल्ला प्रगड़ा शशांक चीडल्ला श्रीकर पोटलूरी अभिनव कोडाली ऋषि गोपनपल्ली वरुण आकुराती नम्रता यादल्ला आरती मल्याला आशिता रेड्डी ओंकार लगाला श्रुति चप्पिडी।